นี่คือรูปปั้นพญานาควัดบ้านเต่างอย อำเภอเต่างอยแน่นี่ ปั้นคักปั้นคือแท้ เพิ่นก็ได้ พระอันนี้ก็พระยืนก็คือแท้ๆ นี่ พระยืนก็ปั้นคือคือกันนั่น พระยืนก็สององค์เด้ พญานาคก็สองตัวก็ได้ พุ้นก็ตัวหนึ่งแล้วพุ้น พญานาคก็คือจะได้ พญานาคเพิ่นก็ได้ปั้นคือจะได้ พระก็สวย พระก็งาม พระก็ นี่แหละวัดพระสวยพระงามบ้านเต่างอย อำเภอเต่างอย อันกลมๆ นี่ก็เป็นอ้อม เป็นกำแพงนี่ก็จักเอิ้นมันหยัง ผู้ข้าก็บ่จักดอกอันนี้ก็ได้ แต่ว่าเฮ็ดอ้อมวัด อ้อมอันนี้แหละ อ้อมพระนี่แหละ ผู้ข้าก็บ่สันทัด ต้องเป็นหยังเอิ้นมันหยังเนาะ แต่ว่าพระเพิ่นงามแท้นี่ พระองค์ใหญ่นี่งามคือแท้นี่ ปั้นคักปั้นคือแท้นี่พระ มีกีบดอกบัวได้ทางใต้ก็ได้ คักคือแท้ มีคักก็ได้ พญานาคก็คักเบิ่งแล้วนี่ คือแท้พญานาคก็ได้ มาก่อนบ่มีได้พระอันนี้ มาบัดนี้มีพระเลย มีพระแบบนี้แหละนะ บัดนี้มีพระ มีพญานาคสองตัว พระยืน ปางประทานพรบ่ สงสัยยังเป็นพระปางประทานพร สงสัย สงสัย ผู้ข้าบ่สันทัดปานใดเนาะ เรื่องพระเรื่องเจ้า เดี๋ยวมาเว้ามาจาเนาะ ในวัดวาอารามเพิ่น เพิ่นสิพาเบิ่งพระสวยพระงามได้ อยู่บริเวณวัดบ้านเต่างอย อำเภอเต่างอย วัดที่สองเด้ วัดน้อย วัดที่สอง วัดน้อย นี่คือด้านหลังพระใหญ่พุ้นแหละ ด้านหลังพระใหญ่เลย เจ้าปั้น ปั้นคักปั้นคือแท้ได๋ ผู้ข้าปานทองคำพาชมได้มาเว้ามาจา เอาภาพเรื่องจริงผ่านจอ มาให้เบิ่งเนาะ เรื่องวัดวาอาราม พระสวยวัดงาม ว่าง่ายๆ นี่ผู้ข้าได้มาอยู่ได้มื้องานนั่นบุญนั่น แห่เม็ง ก็ได้มาได้คักได้ม่วนได้มื้อน่ะ บุญงานบุญแห่เม็ง นี่ก็น้ำพุงบ้านเต่างอยในด้านหลัง ด้านหลัง ด้านหลังวัดนี่ก็คือน้ำพุงบ้านเต่างอยนี่คักได้ บรรยากาศทิวทัศน์สวยงาม เขาเจ้ากำลังมาเอาท่อมาลงเสีย แมคโครข้ามมาพักพี้เด้อ แมคโครมาซาบเนาะ สิขับแมคโครข้ามมาพักพี้อยู่แล้ว แต่น้ำฝนตกมื้อนี้ข้ามมาบ่ได้ หาทางข้ามบ่ได้อยู่ ผู้ข้าปานทองคำพาชมก็เลยเอาภาพ เรื่องจริงผ่านจอมาให้เบิ่ง เรื่องวัดวาอาราม แล้วก็เรื่องน้ำพุงบ้านเต่างอย อำเภอเต่างอยล่ะหม่องพุ้นก็เป็นสะพานบ้านเต่างอยเนี่ย สะพานบ้านเต่างอยไปเขาวงกาฬสินธุ์พุ้นได้สะพาน ถ้าเข้าไปเต่างอย นี่ก็คือวัดบ้านเต่างอย ในกุฏิพระครูยาซาพุ้นได้ ข้ามาเว้ามาจาในวัดวาอารามพุ้นได้ พามาเบิ่งพระสวยพระงาม แล้วก็มาเบิ่งพญานาคสวยงามเนาะ พญานาคสวยงามเด้ ทั้งหลัง ทั้งหลัง พญานาคทั้งหลังเด้ นี่คักคือเด้ เขาเจ้าปั้นคือจะได้นี่ ผู้ข้าปานทองคำเอาเรื่องจริงผ่านจอ มาให้เบิ่งเรื่องพระสวยพระงาม พญานาคคักปั้นคือ นี่แหละวัดบ้านเต่างอยนะ คักคือแต่เขาเจ้าปั้น ผู้ข้าปานทองคำพาชม เอาเรื่องจริงผ่านจอ มาให้เบิ่งเรื่องพระงามพระคักแล้วนี่ วัดบ้านเต่างอย อำเภอเต่างอยแล้วนี่ พญานาคงามได้ พระก็คัก พระใหญ่นี่ก็ได้ นี่แหละ พระสวยพระงาม บ้านเต่างอยแล้วนี่